ఇన్వాల్వ్ చేయాలని అవసరం ఉంటుంది. I once again congratulate keep doing such videos to enlighten and motivate the students. Thank you. ఇప్పుడు కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసినటువంటి టూ టౌన్ సిఐ నాగదుర్గ ప్రసాద్ సార్ గారిని మాట్లాడాల్సిందిగా కోరుతున్నాం. ఈరోజు మన ఈ ప్రోగ్రాంకి మన డాక్టర్ సాబు పాల్వాయి వెంకటరెడ్డి గారు, అదేవిధంగా పెద్దలు రిటైర్డ్ ప్రిన్సిపల్ గారు మోహన్రెడ్డి గారు, డాక్టర్ గారు పుల్లారెడ్డి సార్ గారు, అదేవిధంగా వాకర్ అసోసియేషన్ వెంకన్న గారికి, ఇక్కడ విచ్చేసిన మిగతా వాకర్ అసోసియేషన్ అందరికీ పేరు పేరున ధన్యవాదాలు, నమస్కారాలు. నేను ఆ వీడియో మన వెంకన్న గారు చెప్పిన తర్వాత చూస్తే అది మరో దేవరకొండ లెక్కన ఉందన్నమాట. విజయ్ దేవరకొండ లెక్కన యాక్ట్ చేశారు. గట్టిగా చెప్పట్లు చూడండి, మంచి వీడియో. అంటే మేము డిపార్ట్మెంట్ పరంగా ఆ వీడియో తీస్తే పబ్లిక్ లో, అంటే ఒక వ్యక్తి పడిలేస్తే ఎలా ఉంటుంది అనేది, డ్రగ్స్ తీసుకున్న వ్యక్తి పడిలేస్తే ఎలా ఉంటుంది అనేది క్లియర్ కట్ గా మన డాక్టర్ సాబ్ దాన్ని క్లియర్ కట్ గా చూపించారు. ఏదో ఒకరు ఆ వీడియో చూడండి. అంటే సమాజంలో ఏంటంటే ఈ డ్రగ్స్ అనేది మనకి సరదా కోసము లేకపోతే ఇంకేదైనా ఫ్రస్ట్రేషన్ లో మనం తీసుకునే అలవాటు ఉంటుంది. కనుక దీంట్లో మనం పడామంటే ఎలా ఉంటుంది, దాని నుంచి బయట రావాలంటే మాత్రం 100లో 5% బయట వస్తుంది. మిగతా వాళ్ళు దానికి అడిక్ట్ అయిపోయి వాళ్ళ యొక్క జీవితాలు నాశనం చేసుకునే పరిస్థితి. కనుకనే నా యొక్క ఈ విజ్ఞప్తి ఏంటంటే, ఇప్పుడున్న గ్యాదర్ అయిన పబ్లిక్ ఈ డ్రగ్స్ యూజ్ చేసుకుంటున్నాడు కదా, అతనికే ఇబ్బంది అవుతుందని చెప్పని మనం నెగ్లెక్ట్ చేయకూడదు. అదేదన్నా చిన్నపాటి ఇన్ఫర్మేషన్ ఉన్నా కానీ మనం పోలీసుకి కానీ దానికి సంబంధించిన ఎవరైతే ఉంటారో ఇన్ఫర్మేషన్ ఇచ్చారంటే మీ పేర్లు కూడా, ఏదైతే ఇన్ఫర్మేషన్ ఇస్తారో వాళ్ళ యొక్క పేర్లు కూడా మేము ఓపెన్గా ఉంటాం. అదేవిధంగా మనకి అభివృద్ధి చెందుతున్న దేశాల్లో, అదేవిధంగా అభివృద్ధి చెందుతున్న రాష్ట్రాల్లో ఈ డ్రగ్స్ అనేది ఎక్కువ ఇదవుతుందన్నమాట. అంటే అక్కడ ఉన్న యూత్ని నిర్వీర్యం చేయాలనే ఒక కాన్సెప్ట్ నడుస్తుంది. కనుక ఇవన్నీ మనం ఛేదించి తెలంగాణ రాష్ట్రాన్ని, అదేవిధంగా మన దేశాన్ని అభివృద్ధి ప్రదంలో తీసుకెళ్లాలని చెప్పని కోరుకుంటూ, ఈ చక్కటి వీడియో ఏదైతే మన డాక్టర్ సాబ్ ఎక్సలెంట్ చేశారన్నమాట, ఆ యాక్షన్ కానీ ఒక డ్రగ్ తీసుకుని దాంట్లో ఆ ఫ్రస్ట్రేషన్లో ఎలా ఇదవుతారనేది ఒక్కొక్క ఫ్రేమ్లో చాలా అద్భుతంగా చూపించారన్నమాట. దీన్ని దర్శకత్వం వహించిన చరణార్జున్ మా మంచి మిత్రుడు, వాళ్ళకి దాంట్లో పాత్ర నటించిన మా మిత్రుడు భాషా షిఏ గారికి, అదేవిధంగా ఈ కార్యక్రమానికి ఇంత మంచి ఏర్పాటు చేసిన వెంకన్న గారు, పొద్దునుంచి బాబు వెంకన్న గారి అందరికీ పేరు ధన్యవాదాలు తెలుపుతూ, మరొకసారి నల్గొండ విజయ దేవరకొండ లెక్కన చేసిన మన వెంకరెడ్డి గారికి ప్రత్యేక ధన్యవాదాలు. థ్యాంక్ యూ. ఇప్పుడు నటుడు ఫ్రమ్ డాక్టర్ గారిని, పాల్వాయి వెంకటరెడ్డి సార్ గారిని ఈ కార్యక్రమంపై స్పందించవలసిందిగా, పాటపై కూడా Good morning, everyone.